4세대 카니발 어저께 이제 출고가 됐는데 오늘 이제 장거리 여행으로 왔습니다. 일단 지금은 굉장히 시골이에요. 시골인데 오토 상향등, 그러니까 상향등 자동 하는 거랑 그 다음에 전체적인 이런 시골길, 고불고불한 시골길에 어떤 주행감은 어떤지에 대한 소감을 이야기하려고 지금 촬영 중입니다. 지금 현재 세팅은 당연히 어댑티브 크루즈는 키지 않았고요. 키지 않았고, 잠깐만요. 60km라서 상향등을, 오토 상향등을 켰습니다. 현재는 비가 지금 이렇게 목소리 떨리는 거 보이시나요? 지면의 느낌이 얘는 좀 그대로 올라오긴 하네요. 근데 이게 개인차가 있어서 기존에 뭐 어떤 에어서스 같은 기능이 없는 차를 타셨던 분은 모르겠는데, 저는 또 기존에 이제 또 에어서스가 있는 차를 타다 보니까 확실히 바닥의 표면에 대한 질감의 느낌이 그대로 거의 올라옵니다. 근데 그게 그냥 기분 나쁘게 올라오는 게 아니라 그냥 뭐 그럭저럭 뭐 견딜만 할 정도로 이제 느낌이 올라와요. 그리고 커브링은 확실히 기존의 카니발 3세대 카니발이 차고가 약간 높았잖아요. 그런데 얘는 이제 차고가 전체적인 포지션 자체가 좀 이렇게 낮다 보니까 커브링은 굉장히 좋아졌습니다. 커브링은 몸쏠림도 그렇게 많지가 않고, 또 시트에서도 살짝 잡아주긴 하는데, 일단은 이거는 시트 문제가 아니라 이 차고 자체가 굉장히 낮다 보니까 그 차고 자체가 굉장히 낮다 보니까 커브링이 좋은 것 같아요. 그리고 지금 이제 오토, 그러니까 자동 상향등 기능을 켜고 지금 가고 있는데, 지금 보시는 이 화면이 지금 일명 쌍라이트죠. 그러니까 상향등이 지금 활성화된 상태입니다. 여기서 앞에 차가 오거나 아니면 뭐 좀 뭐 그런 앞에 차가 있거나 그랬을 때는 이 상향등 자체가 꺼집니다. 일반 등으로 바뀌는 거죠. 그러니까 지금 여기는 너무 외지라 차가 없어서 계속 상향등이 활성화가 돼 있는데, 아까 이 지금 촬영을 하기 전 단계만 하더라도 굉장히 잘 되더라고요. 그리고 지금 이게 상향등이 기존 3세대 카니발이랑은 굉장히 다르게 시인성이 굉장히 좋습니다. 굉장히 이게 많이 일단은 밝아졌고요. 시인성이 너무 좋아요. 막 바닥 표면 질감도 막 이렇게 다 보이고, 굉장히 지금 실제 이게 영상으로 이것이 표현될지는 모르겠지만 시인성이 되게 좋아요. 그리고 약 700m 앞 좌회전입니다. 전반적으로 주행도 디젤 차라서 그런지 토크가 좀 좋아서 그런지 확실히 이런 일반 국도 주행은 뭐 나쁘진 않네요. 약 300m 앞 좌회전입니다. 나쁘진 않습니다. 그리고 확실히 기존의 어떤 개성주차 다른 뭐 유튜버나 다른 시승차에 시승한 잠시 후 이제 후기에도 올라왔듯이 이게 미니밴이라는 느낌보다는 약간 이제는 SUV라는 느낌에 굉장히 강합니다. 하지만 근데 미니밴은 미니밴이죠. SUV, 대형 SUV 같은 건데 미니밴은 미니밴이에요. 근데 차고지가 낮아지니까 확실히 이게 미니밴도 이런 SUV의 느낌이 충분히 날 수 있구나라고 확실히 좀 느껴진 것 같아요.
아이고 이거 방지턱. 아예 방지턱도. 예 방금 앞에 가로등이 있어서 상향등이 활성화된 게 죽었다가 방금 활성화된 게 보이시죠? 예. 비온 뒤에 이렇게 안개가 스물스물 있고 좀 약간 으시시한 게 좀 무섭기도 하고 북도라서 여기에 흰색 소복 입은 여자가 딱 오른쪽에 있으면